ওই ও বুয়া, না কইরাম বাক্কা দিন অইগেল, আইলায় উইলায় না বাড়িত। ওই অখন একটা ফাংশন অইগেছে গিয়া, বুঝছইন নি? ও আমরার এলাকার যুবক ফুয়াইন্তে নানি আমারে বেরিয়া ধরছে। ও তারা একটা খেলা ফালাইছে নানি, অখন আমি নু প্রধান অতিথি। ওই অখন আমি প্রধান আকর্ষণীয় পুরস্কার আমি দিরাম। অখন বাড়িত এনে খানি দানির আয়োজন করছে, তুমি আইও। খালি তুমি না, তুমি আইতে তুমার বিয়াইয়েরারে লইয়া আইও, আরো চাইর পাঁচ জনরে তুমার এলাকার লইয়া আইও, সমস্যা নাই। ইয়াল্লা, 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 ইয়াল্লা। ওই, ওই, এরে, হুনো, ও পুরস্কার কিতা দিরাম তে, প্রথম পুরস্কার আমি ফ্রিজ দিরাম। ওই যে, ওই, বুঝছো নি? তুমি কইও যে আমার ভাই প্রধান অতিথি অইছে, ফ্রিজ উরিজ দের, বুঝছো নি? তুমার বাড়ির ইবায় যদি খেলা উল্লা পড়ে, তে আমারে কইও, বুঝছো নি? প্রধান অতিথি আমারে যদি তারা মানায়, তাইলে আমি দিমুনে। তুমার ভাইরে তুমি চিনো না। হে? বাবায় কত সম্মান খাওয়াইছইন গো বুয়াই, বুঝছো নি? মাইনষে বাবার সম্মানে আমারও তেলে তেলে বিরান করি সম্মান দেয়, বুঝছো নি? আমিও চাই ও সম্মান লইয়া, ভালোবাসা লইয়া, মায়া লইয়া, গড়াগড়ি করিয়া কবর পর্যন্ত গিয়া পৌঁছিতাম। ছি, ই কুন অভ্যাস তুমার? হে? ইয়াল্লা, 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 দেখো, বুয়াইরে ফোন করি পর্যন্ত কইরা। এই, হুনো চাইন, মাইনষে কইছে যে মাইনষে যদি দান দক্ষিণা মাইনষরে দেইন না নি, তে ডাইন আতে দিলে বাউ আতে কইতো পারে না। আর তুমি কিনা আস্তা গাঁও হুনাইরায়। আচ্ছা, কেনে কও চাইন বুয়াইরে ইখান তুমি কইরায়? হে? ইটা কুন অভ্যাস? ইগু তুমি ছাড়তায় নায়, না নি? মাতিস না, মাতিস না। হে? না বুয়াই, আর কে মাততো? কে আছে মাতার? ও সরকাতুন্নেসা শাবানায় মাতের। আচ্ছা রে, বন্ধ করি লইয়া যাইতা। না, মাতলে না তাইর লগে। তাইন বন্ধ করি লইয়া যাইতা, না তোর লগে মাতলে না। আচ্ছা, তাইরে একটু তোর দিয়ে মাতিলিও। এবলা বন্ধ করো তুমি। রাখিলি আল্লাহ। তুমার বিয়াই বিয়াই লইয়া রেখো নাই। বুঝছইন, খানির আয়োজন কইলাম করি। আচ্ছা, রাখো, রাখো। ইয়াল্লা, ইয়াল্লা, পুরস্কার দিরায় তুমি কুয়াই দেখো চাইন এবলা আরো এলাকাত। আর বাড়িত কেনে খানি তৈয়ার কইরায়, ই বেজালটা আরম্ভ কররায়। কিতা মনে করছো, হে? এরে, তুমার কাণ্ড জ্ঞান জীবনে অইতো না, জিন্দেগি অইতো না। উঠারে বাড়িত খানির আয়োজন করি কিতা করতায়? হুনো, অত বড় পুরস্কার আমি দিরাম ফ্রিজ, বুঝছো? কম টেকা দি দিরাম নি? হাবি গুষ্টিরে দাওয়াত দিছি, সব বাড়িত আইবা। বাদে সবরে লইয়া নি আটি আটি ব্যান্ড পার্টি খবর দিছি, বুঝছো নি? বাজনা বাজাই বাজাই, বাজাই বাজাই লইয়া যাইমু মাঠো। আর আরো তো তারা আনি আস্তা এলাকা, কিতা আস্তা থানা মাইকিং করবো, কইবো অমুক মিয়া প্রধান অতিথি ফ্রিজ দিরা, বুঝছো? আরো তো মানুষ অইবা, ও এদিন আরো সম্মান বাড়াইতাম, যা করে আল্লাহ। তুমারে আমি বুঝাইতে বুঝাইতে পাগল অইযিমু। তুমারে আমি জীবনে বুঝাইতাম পারলাম না। এরে হুনো আমার এখান কথা, সম্মান দেওয়ার মালিকও আল্লাহ, রাখার মালিকও আল্লাহ, বুঝছো নি? তুমি নাম ফুটাইয়া নানি সম্মান বাড়াইতায়ও পারতায় নায়, কমাইতায়ও পারতায় নায়। এরে আমার এখান কথা হুনো, বিল্ডিংও কাম অর, কামলাইন্তে আস্তা বিয়ান ধরি খবর দের, আমি তুমার পিছে পিছে দৌড়ি।